안녕하세요. 조아책입니다. 제가 초콜릿 색깔 제가 오늘 초콜릿 가져왔어요. 여기까지 재밌게 해주세요. 제 몸은 몽따 사극입니다. 저 감기에 걸려서 양해 부탁드립니다. 시작할게요. 심심해. 예쁘다. 안녕, 나 새우치고야. 애쓰고. 안녕, 내 시리. 더 먹자고 같이 놀자. 알겠어. 야, 내가 제가 사귈 거야. 내 대사 하지 마. 하지 마. 맞아. 엘씨 공주, 엘씨가 우리 대장이라고. 엄마, 저 매일 묶을게. 왜? 알겠어. 매일 묶어줄게. 안 돼. 언니, 왜? 엄마, 밥 줘. 냠냠. 나 혼내지 마. 엘씨야, 미안해. 얘들아, 오늘은 친구가 이사를 가. 안녕. 엘씨야! 우리 헤어져. 더 먹. 괜찮아? 고마워. 밥 여기. 맛있다. 이제 놀자. 재밌다. 엄마. 쓱쓱. 사랑해, 나도.